హాయ్ ఫ్రెండ్స్, ఇది ఓల్డ్ హోండా సిటీ, ఓల్డ్ మోడల్ అనమాట. ఓల్డ్ హోండా సిటీ కంప్రెసర్. ఇది చూసారు కదా డిజైన్ ఎలాగుందో. మన కూలింగ్ బాగుంటుంది ఫ్రెండ్స్, ఎందుకంటే ఇది కొంచెం స్ట్రాంగెస్ట్ కంప్రెసర్. ఇది ఓల్డ్ కంప్రెసర్ కదా. చూసారుగా ప్లేట్ డిజైన్ చూడవచ్చు మీరు. నెక్స్ట్ పుల్లి డిజైన్ చూడవచ్చు మీరు. అన్ని కంప్రెసర్లకి పోల్చుకుంటే దీని పుల్లి మారింది, కొంచెం చేంజ్ మారుతుంది. ఇది చూసారు కదా, ఇది స్పేస్ అనేది మారింది అన్నమాట. ఈ స్పేస్ రాదు చాలా పుల్లిలకి, ఇలా నల్లింగ్ వచ్చేస్తుంది బెల్ట్ కూర్చోవడానికి అన్నమాట. చూసారుగా ఇది 134. చూడండి ఫ్రెండ్స్, హోల్స్ అలా ఉన్నాయి. డిజైనింగ్ ఎలా వచ్చింది. అన్ని కంప్రెసర్లతో పోలిస్తే ఇది కొంచెం డిఫరెంట్గా ఉందన్నమాట. ఇది మెయిన్ వైరు, దీనికి ఒకటి వచ్చింది, దీనికి ఒకటి వచ్చింది. సంథింగ్ రెండేళ్ళు కనెక్షన్ ఇచ్చాడు, వాళ్ళకి ఇచ్చేసి. చూసారుగా, ఈ కంప్రెసర్కి మాత్రమే 4 బోల్ట్లు వచ్చాయి ఫ్రెండ్స్ బ్యాక్ సైడ్. చాలా కంప్రెసర్లు చూసాను, దేనికి రాలేదు, దీనికి మాత్రం వచ్చింది. వీటిలోంచి కూడా లీకులు వస్తాయి ఒక్కొక్కసారి. నేను ఒకసారి కంప్రెసర్కి వస్తే 4 లీకులు వచ్చేసినాయి. చూసారుగా, మీకు ఏమైనా డౌట్ ఉంటే కామెంట్ సెక్షన్లో అడగను ఫ్రెండ్స్. రిప్లై అయితే కంపల్సరీ ఇస్తాను. ఓకేనా? బాయ్.